އައްސަލާމު ޢަލައިކުމް. މިއަދުވެސް އަޅުގަނޑު ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ހަނދާނުން ތަންކޮޅެއް މި ސިލްސިލާގެ ޕްރޮގްރާމަކާއެކުގަ. އަޅުގަނޑުގެ މިއަދުގެ މެހެމާނަކީ ވަރަށް ޚާއްޞަ ބޭފުޅެއް. ޓީވީއާ ވަރަށް ގުޅުންހުރި ބޭފުޅެއް. ހަގީގަތުގަ ޓީވީގެ އެކި އެކި ޕްރޮގްރާމްތަކުން ވެސް ތިބޭފުޅުންނަށް ފެނިވަޑައިގެންފައިވާ މޫނެއް. ކޮންމެ ފަދަ ރޯލެއް ވެސް ހަމަ ބޭފުޅާ ކުޅުއްވާލަފާނެ. ހެއްވާ ބައެއްވިޔަސް، މަޖާ ބައެއްވިޔަސް، ފިލްމެއްވިޔަސް، ސްޓޭޖް ތަމްސީލެއްވިޔަސް، މިކަހަލަ ކޮންމެ ކަމެއްގަ ލާމަސީލް ހަމަ މިސާލެކޭ ދެންނެވޭނީ. އަޅުގަނޑުގެ މިއަދުގެ މެހެމާނާއެކު ހަމަ ބައްދަލުކޮށްލަނީ ހަމަ ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ. އިއްބެ، ކިހިނެއްތޯ ހާލު؟ އަޅުގަނޑު ސަލާން ކޮށްލަވާނެ މިގޮތަށް ދެއްތޯ؟ އާދެ، އަޅުގަނޑު އާންމު ނަމުން އިއްބެއަށް މި ދަންނަވާލެވުނީ. އެ އިއްބެ، އަޅުގަނޑު އަބަދުވެސް ކިޔަނީ އިއްބެ އެހެންނޫންތޯ؟ މި އެކަމަކު އިބްރާހިމް ރަޝީދު މި ހަގީގަތުގަ އަޅުގަނޑުމެންގެ އެހެންނޫންތޯ؟ ފުރިހަމަ ނަމަކީ އިބްރާހިމް ރަޝީދު. އެކަމަކު އާންމުކޮށް ހަމަ އެންމެންވެސް އިއްބެ، ޓީވީ ތެރޭގަވެސް އިއްބެ، ރޭޑިއޯ ތެރޭގަވެސް އިއްބެ. އަނެއްކާ މީގެ ހާއްސަ ކަމަކީ ޓީވީއެމްގަ މިހާ ދުވަހު މަސައްކަތް ކުރެއްވިއިރު ހަމަ ޓީވީއެމުން ގުޅާލާ ކޮންމެ ކަމަކަށް ހަމަ އިއްބެ ހުންނާނީ ތައްޔާރަށް. ވަރަށް ހަމަ އިޖާބަ ދެވެން. އިއްބެ ކީއްވެގެންތޯ މި ތަލްވާރު ތިގެއަށް މި ކިޔުނީ؟ ތަލްވާރުގެ އަޅުގަނޑަށް ވަރަށް ފާހަގަ ކުރެވޭ. ތަލްވާރަކީ ދެން އަޅުގަނޑުމެންގެ ހިތްތަކަށް ވަރަށް އެހެން ކަހަލަ އިހްސާސްތަކެއް ކުރުވާ ނަމެއް އިނގޭތޯ. ދެން އާއިލީ ނަމެއް ނަމަކީ އެއީ އަޅުގަނޑުގެ ކާފަގެ ގެ ތަލްވާރުގެ. ދެން ތަލްވާރުގެ ދެން އާޚިރުގަ މިހާރު ދެން އަޅުގަނޑުމެންނަށް އެ ގޯތި ބައިބައިކޮށް ބަހައިގެން މި އެ ނަން އަޅުގަނޑުމެންނަށް މި ލައްވާލި އާއިލީ ނަން މި ކަލަ ދަމަހައްޓަން ޖެހޭ ހާލަތުގަ އަޅުގަނޑުމެންނަށް މި ޖެހުނީ ގޭގެ ނަން ދަމަހައްޓަން. ކާފަ އެ ކިޔުއްވާފައި ނަމެއް ތަލްވާރުގެ. ދެން އޭގެ ފަހަތުގަ އެއްގޮތަކަސް ކޮން ކަމެއް ކަމެއް ހަމަ ނޭނގެ. އެހެންނަމަވެސް ދެން ގޭދޮރު ހިސާބު މީހުން ވެސް ބުނޭ އެއް ތަލްވާރު، ދެ ތަލްވާރު، މި ކުޑަ ތަލްވާރު، އެހެން ތަލްވާރު، އެހެން ގުޅިފަ ހުރޭ އިނގޭތޯ. ތަލްވާރަކީ ވަރަށް ހާއްސަ ނަމެއް ދެން. ތަލްވާރަކީ ކަނޑި ދެއްތޯ؟ ކަނޑި، އާދެ، ވަރަށް ތޫނު. އަޅުގަނޑު ހަމަ ތޫނު ކާފައަކީ ދެން ކަންކަމަށް ވަރަށް ތޫނު ބޭފުޅެއް އަޅުގަނޑު ހީވަނީ. ލަވަޔާ މިއުޒިކާ ސަގާފީ ކަންތައްތަކުގެ އެހެންވީމަ އަޅުގަނޑު ހީވަނީ ތަލްވާރު އެ އަންނަނީ. އަޅުގަނޑު އެންމެ ދުރު ހަނދާނަކަށް ހުންނަނީ އިއްބެމެން ބައްޕަ އިނގޭތަ؟ ބައްޕަ މިހާރު އަޅުގަނޑަށް ސިފަވޭ. އެ މިސްކިތުން ދިމާވާން އަޅުގަނޑުމެންގެ ދޮރު ސަލާހުއްދީނު މިސްކިތް ބާ އިންޖީނުގެ މަގުގަ މި ހުންނަނީ. ދެން ހުކުރު ދުވަސް ދުވަހު މި ފެންނަނީ އިއްބެމެންގެ ހަތަރު ބޭން ތިން ބޭން ކަންނޭނގެ ގޮވައިގެން، ހަތަރު ބޭންތޯ ތިން ބޭން؟ ހަތަރު ބޭން. ހަތަރު ބޭން. އެއްކުލައިގެ ފޮތީގެ ހެދުން ގަމީސް ހުންނާނެ ފަހާފަ. އަނެއްކާ ގަދަ ކުލަ ކުލަ ހުރެދާނެ ރަތް ކުލަ، ރީނދޫ ކުލަ، އޮރެންޖު ކުލަ، ފެހި ކުލަ. މިހެން އެއްކުލައިން ހަމަ ހުންނާނީ ޓެޓްރޯން ފޮތިން ކަންނޭނގެ ހުންނަނީ ގަމީސް ވެސް އަޅުގަނޑަށް ހީވަނީ. ދެން ހުންނަ ފޮއްޗަކުން އަނެއްކާ ބައްޕަ ވެސް ހުންނާނެ ހަމަ އެ ކުލައިން ގަމީސް ފައްސަވާލާ. އެހެންނޫންތޯ؟ އެހެންވީމަ އަޅުގަނޑު މި ކޮން ކަހަލަ ކަމެއްތޯ؟ އަޅުގަނޑު ވަރަށް މަޖާކޮށް ވާހަކަ ދައްކަމޭ މިސްކިތުގަ ތިބޭ ކުދިން ދާ ކުދިން ދާ. އަޅުގަނޑުމެންނަށް ހަމަ ދެން ކުޑައިރުގެ ހަނދާނެއް އިނގޭތޯ އެއީ އީދެއް އައިސް ހާއްސަ މުނާސަބަތެއް އައިސް ހަމަ އެއްކުލައިން ހަމަ އިނގޭތޯ ގަމީސް ފަހާނެ. ހަތަރު މީހުންނަށް ދެން ހަމަ މި އެއްކުލައިން ދެން އޭގެ އަދި މޮޅުތަންކޮޅަކީ އިނގޭތޯ އަޅުގަނޑުގެ ކުޑައިރު. ދެން އެއްކަލަ ޒުވާން އުމުރަށް އެޅިއިރުވެސް ގަމިސް ލުމުގަ މި ބޭބެ ގަމިސް އަޅުގަނޑު ގަމިސް ބޭބެ މި ނަން ޖަހާފައެއް ނޯންނާނެ އިނގޭތޯ. މީ މިސާލަކަށް އާއިލީ މަގާމު ބުނާނަމަ މި އިބްރާއްކޮއެ ގަމީހެއް، ތުއްތުބޭ ގަމީހެއް، ދޮންބޭބެ ގަމީހެއް ނޯންނާނެ. އެ ބަދަލުވެފަ ހުރީ އޭގެ އެހެންވީމަ އެ ވަރަށް ހިތަށް އުފާވެރިކަން އަންނަ ކަމެއް އިނގޭތޯ މި ހިނގާފަ ދާއިރުވެސް މި ތިން ބޭން ހަތަރު ބޭން އެއް ކުލައިން އެއްޗިހި ލާ. އޭރު އަޅުގަނޑު ހީވަނީ ސަގާފަތެއް ވެސް ސަގާފަތެއް އެ ފޮތިގަނޑެއް އެއް ގެއެއްގެ އެންމެން އެއް ކުލައިން. އާދެ، އާދެ. އެ ފޮތިގަނޑެއް ގެނެސް ހުރިހާ ކުދިންނަށް އޭގެ ހެދުން ފަހާނީ. އެ ހަމަ އާންމު ކަމެއް. އަޅުގަނޑު މިހާރު އެކަން އާލާ ކުރަން ވެއްޖެއްޔާ ހިނގާނެތޯ؟ މިހާރުވެސް ވޭނުންތޯ މި ބައެއް ކަހަލަ ކައިވެނި ހަފްލާއަކަށް؟ ހަމަ އެކަމެއް ނޫންތޯ މި ދަނީ ތަކުރާރު. އެހެން ގޮތަކަށް މިހާރު މި ދަނީ. އިނގޭތޯ އަޅުގަނޑު މި މުންޑު އަނދެގެން ގޭގަ ނަމާދަށް އަރާ ހަދާނީ. އެކަމަށް މިސްކިތަށް ފޮނުވަން ފެށެންވީމަ ފަޓުލޫނެއް މި ފައްސީ. އަޅުގަނޑަށް ފަހާދިން ފަޓުލޫނު ފެހި ކުލަ، ގަދަ ފެހި ކުލައިގެ. ދެން މިހާރު އާންމުކޮށް މީހުން ވެސް ލާނެ އެކަހަލަ ކުލަ ކުލަ. އެ ފަޓުލޫނު ބާރުކަމުން މިސްކިތަށް ގޮސް ނަމާދު ކުރަން ފުރަތަމަ ދުވަހު ފަޅައި. ފަޅައިގެން. އޭރުގަ ދެން ކަންކަން ވަރަށް މަޖާ މިކަހަލަ ކަންތައް އިއްބެވެސް ހުންނާނެ. ކުޑައިރުގަ ކޮބައިތޯ އެންމެ ދުރު ހަނދާނީ؟ ކުޑައިރުގަ ވަރަށް ވަރަށް ދުރު ހަނދާނީ. އަޅުގަނޑު މިހާރު މި ވިސްނާލީ މިތާރަ. އެއީ މީހުން ބުނެގެން ބާއޭ ނޫނިޔާ ހަމަ އަޅުގަނޑުގެ މި ހަނދާނުގަ ހުރިކަންކަން ބާއޭ. މިސާލަކަށް އަޅުގަނޑު އާއިލީ ފޮޓޯއެއް ނެގި ދުވަހެއް އިނގޭތޯ. އާދެ. އެ ދުވަހުގަ މި އަޅުގަނޑުގެ އިސްކޮޅު މިހާކާރު ވާނެ އިނގޭތޯ. ދެން އެ ފޮޓޯ އަޅުގަނޑު ޝިޔާމަ ހިއްސާކޮށްލޭތޯ ބަލާނަން. ދެން އެ ތަންކޮޅެއް ބޮޑުވެ ހުއްޓާ އަޅުގަނޑު އެ ފޮޓޯ އަލްބަމު ފެނިގެން އަޅުގަނޑު ހަނދާންވޭ މި ފޮޓޯ ނެގި ދުވަސް އަލްބަމު އިނގިލިޔަސް މި ގޭމެއް ބުނެފި ނުވާނެ. އިބްރާހިމް ހަނދާނެއް ނުވާނެ. ވަރަށް ކުޑަ އެތެދެ އަޅުގަނޑު މިތާރަ. އެހެންވެއްޖެ ބުނެބަ އެދުވަހު ވީ ކަމެއް. އެ ފޮޓޯ ނަގަން އުޅުނުއިރު ވީ ކަމެއް ބުނެބަ. ދެން ވަރަށް ބޮޑު ކަމެއް ހިނގާނެތާ. އާއިލާ އެންމެން ފޮޓޯއެއް ނަގަން. އަޅުގަނޑު އެދުވަހު އަޅުގަނޑުމެން އާއިލީ ބޭފުޅެއް އެއްކަ ހާޖީ ޝިޔާންޓޭގެ އަޑު އައްސަވާނެ ކަންނޭނގެ، ހާޖީ ޝިޔާމް ކިޔާ. އެ ޔޫއެން ބިލްޑިން ކައިރީގަ ހުންނަ ދޯ. އާދެ، އާދެ. ސިހާމްބެ އެދުވަހު ނައިސްގެން އުޅުނީ. މީ އެއްކަމަކީ. ދެވަނަ ކަމަކީ ފަހަތުގަ އެ ފާރު، ބެކްގްރައުންޑް ފާރު ފެންނާތީވެ. އެ ފާރު ނޫން އެހެން އެއްޗެއް ކޯޗެއްތޯ ބަހައްޓާނީ ފަހަތުގަ. މާމަގެ އެނދުގެ ބެޑްޝީޓް ގެނެސް ދެމީ ފަހަތުގަ. މި ދެ ކަންތައް ދިމާވި. ދެން އަޅުގަނޑު ހިތަށް ހާދަ ކުޑައޭ އަޅުގަނޑު. އެހާ ހަނދާން ހުރި ދެ ކަމެކޭ. އެހެންވެ ކުދި ކުޑައިރުގެ ކުދި ކުދި މިހެން ހަނދާންތައް. އިނގޭތޯ؟ މިސާލަކަށް ކުޑައިރުގެ ހަނދާނެއް މަދަރުސާ 1975 ގަ އަޅުގަނޑު ވަނީ. އެ ވަނީ 5 އަހަރެއް ނޫންތޯ؟ އާދެ. އަޅުގަނޑު އިދުރީސްބެއަކީ ދިޔަ އަޅުގަނޑު މާމަ އިނދެގެން އުޅޭ މީހާ އިދުރީސް. އިދުރީސްބެ އުނގުގަ އަޅުގަނޑު އިނީ. ފެހިކުލައި ގޮނޑި އޭރު ހުންނާނެ. އިނގޭތޯ؟ އެއީ ޗާންދިނީގެތޯ އެ ތީމުގެ ކުރިމަތީ އިއްބެސް ހުރީ. އިނގޭތޯ؟ އަޅުގަނޑު އިނީ އިދުރީސްބެގެ އުނގުގަ، ހަސަން މާހިރު އިންނެވި އިދާރާގަ. އެދުވަހު ހަނދާންތައް ވެސް ހަނދާނެއް އިނގޭތޯ؟ އެހެން ނޭ ކިހިނެއް ވެގެން ކަމެއް ހަމަ އެހެން މިހެން ނުގޮސް ހުންނަ ހަނދާން ކުޑައިރުގެ އެކަހަލަ ހަނދާންތައް ވަރަށް ގިނަ ހަނދާން. މި އާދެ، ފާހާނައާ ގުޅުން ހުރި ހަނދާނެއް އެބަހުރިތޯ؟ ފާހާނައަކީ ޝިޔާމް އަޅުގަނޑާ ވަރަށް ބޮޑަށް މައްސަލަ ޖެހިފަ ހުންނަ ކަމެއް. ހުރިހާ އުމުރެއްގަ ސޮޅަ މައްސަލަ ޖެހިފަ ހުންނަ ކަމެއް އިނގޭތޯ؟ ސިލްސިލާ ފަރަންޖީ އެންމެ ފުރަތަމަ. އަޅުގަނޑުމެންނަށް ފާހާނާ ފެނުނީ މިހާރުތާ ދެއްތޯ މިހުންނަނީ ކުދިކޮށް 4 ފޫޓު 5 ފޫޓު އެގޮތަށް. އަޅުގަނޑުމެން ކުޑައިރު ވަރަށް ބޮޑުވާނެ، ސަރާސަރުވާނެ ފާހާނާ ވަރަށް. އަތިރިމަތި އެއްކޮށް އަޅުގަނޑު ފާހާނާ އިނގޭތޯ. ވަރަށް ބޮޑުކޮށް ޓީވީ ފުރަގަސް އިނގޭތޯ. އަޅުގަނޑު މާފަންނުގަ ވަކި ހިސާބު ގްރޭޑް 2 އިން މި މާ ބޮޑަށް ކުޅިވަރު އުޅޭތީ އެ ބެލެނިވެރިކަން މާމަ ކައިރި އަޅުގަނޑު ބޮޑުވީ. މާފަންނަށް ގެންދިޔަ. ތަލްވާރުގެ ކުނު އަޅުގަނޑު ގާތްގަނޑަކަށް ގްރޭޑް 9 ހިސާބަށް ދަންދެން އަޅުގަނޑު މާފަންނުގަ މާމަ ކައިރި ހުންނަން ޖެހުނީ. އެ ހުއްދަ އޮންނަނީ އަތިރިމައްޗަށް ދިއުން އިނގޭތޯ. ދެން ފާހާނާ ކުރުމުގަ މި ވާގޮތަކީ އިނގޭތޯ އަޅުގަނޑަށް އެހެން އުޅެނިކޮށް އަޅުގަނޑުމެން ގޭގަ އެއްފަހަރެއްގަ ފާހާނާ ބަހައްޓަ. ފާހާނާ ބެހެއްޓިން ދެން ވަރަށް ހާއްސަ ކަމަކަށް މި އިނގޭތޯ. ވެގެން ޝިޔާމް އަޅުގަނޑަކަށް ދެން ހަމަ އޭގަ އަޅުގަނޑު ފަރިތަވެފަ ހުންނަނީ އެއްކަލަ ގާގަލުގަ އިށީނދެގެން އެކަން ކުރަން. އަޅުގަނޑަށް ހަމަ އޭގެ މައްޗަށް ކޮޅަށް އަރާ ހުރެވުނީ އިނގޭތޯ. އަޅުގަނޑަށް ފަސޭހަ އޭރު އޭގަ ވީމަ އަޅުގަނޑު ހިތަށް މީގެ ސެހެނޭ ވާނެ. ދެން ހަމަ ނިކުންތަނުން މާމަޔަކީ ހަމަ ހުރިހާ ކަމެއް ރަނގަޅަށް ބަލަހައްޓާނެ. އިބްރާހިމް ކަލޭ ކިހިނެއް ކަލޭ ތިކަން ކުރީ؟ ބުނީ ހަމަ އަތިރިމަތީ ކުރާހެނެއް. އެހާ ދެރަ ބިންދަނގަސް ނުވެއްޓިޔަ ދެރަ ނުވި. އެހެން ކުރާ ކަމެއް ނޫނޭ. އެއީ އޭމަތީ އިށީނދެގެން ކުރަން ޖެހޭ ކަމެކޭ. ބުނީ ދެން އެހެން ހެއްޔޭ؟ ދެން މީ ފާހާނައިގަ އުޅޭ އެއްކަންތައް. ދެން އަނެއް ކަމަކީ މި ވަކި މި ކުޑައިރު އިނގޭތޯ މި އަޅުގަނޑަށް ކަންނޭނގެ ދެން މިއުޒިކީ މީހެކޭ ދެން މީހުން ބުނެފާނެ ކަންނޭނގެ އަޅުގަނޑު ވަރަށް ފައިތަޅުވާނެ އިނގޭތޯ ވަކި ހިސާބަކަށް ދިޔާމަ. މަންމަމެން އިނގޭ ފައިތަޅުވަނީ އެ އުޅެނީ މަޑު ހަރުވެގެން ކަމަށް. ދެން އިނގޭތޯ މި އެކަން ރަނގަޅު ކުރުމަށްޓަކާ އެކެއް ދެ މީހުން އިނގޭތޯ ބައްޕަޔާ މަންމަޔާ އޮބިއަޅަން އަޅުގަނޑަށް ހީވަނީ އެކަން ނިމެނީ ދެން މެޑިކަލް ކަންކަންތަކެއް ނޫން އޭރު ކާ ބޭހެއް ކާންދޭ ކަމަށް ނޫޅޭ. އެންމެ ފަހު ކަންތައް އެއީ ދެން އިބްރާހިމާއޭ ދެން މާދަމާ ކައޭ އެކަން ނުކޮށްފިޔާމު ދެން އޮންނާނީ ދުންފަތު ތަނޑީގެ ވާހަކަ ބުނަނީ އިނގޭތޯ. ދެން އަޅުގަނޑަކަށް ނުކެރޭ އިތުރަށް ކުރާ ކަމެއްގެ ވާހަކަ ކިޔާލީ. ދެން ދުންފަތު ތަނޑިން އެކަމެއް ވޭ އިނގޭތޯ ހަމަ. އެހެންވީމަ މިވެސް އެއާ ގުޅުން ހުރި ކަމެއް. ދެން އަޅުގަނޑަކީ ފާހާނައަށް ވަދެއްޖެ ލަސްވާ މީހެއް އިނގޭތޯ. ދެން މި އެހެންވީމަ ބައެއްފަހަރު ހުންނާނެ ހަމަ މި ގަޑިވެސް ކަނޑައެޅިފަ އިނގޭތޯ. ދެން މި ސިލްސިލާ މިހެން ދަމުން ގޮސް ފިރިޔަކަށް ވެ ބައްޕަޔަކަށް ވީއިރުވެސް މި ފާހާނާއަކީ އަޅުގަނޑަށް ހާދަ ވެތަނީ ފާހާނަ އެވަނީ ދެން ވަރަށް މިނިވަން ވަރަށް އަރާމު ތަނެކޭ އިނގޭތޯ. އެހެން ގަޑިތައް ކަނޑައެޅި ފާހާނާގަ ނުކުރޭނެ ކަންތައްތައް ހުންނާނެ އިނގޭތޯ. މިހާރުވެސް މި އުމުރުގަ ސަބަބުން ފާހާނާ ނުކުރާނެ ކަންތައްތައް މިހާރު ހުންނާނެ ހަމަ ލިޔެފަ. ފޯނު ނުގެންގުޅޭނެ ފާހާނާގަ. އެ މިހާރު ކަންތައްތައް ފާހާނާ ނުގެންގުޅޭ. އެއްދުވަސްވަރަކު މި ކިޔެނީ އިނގޭތޯ. ކޮންމެސް އެއްޗެއް ނޫހެއް އެއްޗެއް ވަދެވެނީ. މީހުން ބުނެފި އޭ ތީ ކުރަން ވާ ކަމެއް ނޫން. އެއްގޮތަކަށް ފާހާނާ އެއްޗެއް ކިޔާ ތަނެއް ނޫން. ހަމަ އޯކޭ. ހުއްޓާލި. ދެން އެއްދުވަހު އަންހެނުން ދޮރު ހުޅުވާ ބަލާއިރު އެބައިން ފާޑެއްގެ އެއްޗެއް އަޅާފަ ދެން ފާޑެއްގެ ފޮއްޓެކޭ ބުނެވޭނެ ދެން އިނގޭތޯ އެއްޗެއް ކިޔާ. އެދުވަހު ދެން އަންހެނުން ވަރަށް ބޮޑަށް ތިހިރީ ބަލި ޖެހިފައޭ ތި. މިހާރު ފާހާނާ ގޮނޑަ ފާޑު ފާޑުގެ ޕެކެޓާ އެއްޗެއް ނަގަން ތި ކިޔަނީ. ނޫސް ނުކިޔާ ހުރީމަ އޭރު ދެން ހަވީރު ދުވަސްވަރު އިނގޭތޯ. އެވެސް ގުޅިފަ ހުންނަ ކަމެއް އިނގޭތޯ. އެހެންވީމަ ފާހާނާއަކީ ދެން އިނގޭތޯ ހަމަ ވަރަށް ގުޅުން ދެއްތޯ. އާދެ، ފާހާނާގެ ބައި ދެން އަޅުގަނޑު ކުޑަކޮށް މަޑުޖައްސާލާނެ. ފާހާނާ ދޮރު ލައްޕާލާނެ. ފާހާނާ ދޮރު ލައްޕާލާނެ މި ހިސާބުން. މި ސްކޫލު ގުޅުން ހުރި ވަރަށް ބޮޑެތި އަދަބު ލިބޭތޯ؟ މަދަރުސީ އަދަބުތަކެއް ވާހަކަ އިނގޭތޯ ހުން ވަރަށް މި އަދަބުން ސަލާމަތް ނުވާނެ އިނގޭތޯ. އަޅުގަނޑަކީ ވަރަށް ކުޑައިރުއްސުރެ މަދަރުސީ ދައުރުގަވެސް މީހުންނާ ގުޅޭނެ ގުޅިގެން އުޅެނީ. އެހެންވީމަ ލާނެތް ކަމެއް ކުރާއިރު އޭގަ އަޅުގަނޑު ނުހިމެނިއްޖެ އަޅުގަނޑު ބަލަނީ އެ އަޅުގަނޑުގެ މި ގާބިލްކަމުގެ މައްސަލައެއް ކަމަށް. އެހެންވެ މާބޮޑު ކަމެއްގެ ބަލަނީ އެކަން އިނގޭ ހިސާބު އުޅެނީ. ދެން އަދަބު ހުންނާނެ އިނގޭތޯ ވަރަށް ގިނަ ގޮތަށް ލިބިފަ. ގިނަ ފަހަރަށް ހަމަ އަދަބު ލިބިފަ ހުންނާނެ ލާނެތް ކުއްޖަކު ލާނެތް ކަމެއް ކޮށްގެން ކާކު ހޭ ބުނީމަ އިނގިލި ދިއްކުރީމަ އަޅުގަނޑު ނޫނެކޭ ބުނަން ނުކެރިގެން ހުންނާނެ. ބައެއް ފަހަރު ނީލަން ކަކޫ ޖައްސާ އިނގޭތޯ އެކަހަލަ ކަންތައް ދިމާވެ ހުރޭ. އެހެންވެ އެވެސް ދި ހުންނަ ލަނޑު. މި މޫދަށް ދިޔުމުގެ ހަނދާން ބުނެ ތި ގެޔަށް ވަރަށް ކާރިވާނެ މޫދު. އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު އިނގޭތޯ އޮންނަނީ މަނާކޮށްފި މޫދަށް ދިޔުން. ކިހިނެއްތޯ އިއްބެގެ ހުންނަނީ؟ މޫދުގަ ހުންނާނެ މި އަޅުގަނޑުމެން މި ޓީވީގެ އިމާރާތެއް އެންމެ މޫދުގެ އެންމެ އަތިރިއަށް ހުންނަނީ ދެއްތޯ؟ ހަންނާނު ކޮށި. ހަންނާނު ކޮށި. އަޅުގަނޑުމެން މިހާރު ބުނެފިޔާމު އެއީ 3:05 ޖެހި އެ ހިސާބުތޯ އެ ތޮށިގަނޑު ދެއްތޯ؟ މޫދު އެހާ ހިސާބުގަ މި އުޅެނީ. އުޅެނިކޮށް އަޅުގަނޑު މަންމަ އަޅުގަނޑު ފެންނަ ޓީވީ ކަނު. ކަނޑުވާގެ ދޮންކާނެޔާ، ތަލްވާރުގެ ފަހީމާޔާ. އެހާ ހިސާބު އަޅުގަނޑު ފެންނާނެ އިނގޭތޯ. ޝިޔާމާ އަތިރިމަތި އުޅެން ބަލާއިރުވެސް ފެންނާނެ ނޫކުލައިގެ ހެދުމެއް، މީރުކުލައިގެ ހެދުމެއް، މަންމަ ކުށްވެރިވި އެހާ ހިސާބު. އިނގޭ އަދަބު، އެހެރީ އަދަބު ރީއްޗަށް ލިޔެފަ. ދެން ހަމަ ވަރަށް ބަސް އަހަން ހަމަ އެއްކަ ޓޮމް އެންޑް ޖެރީގަ މިހެން ބޮމެއް ގޮވީމަ ހިނގާދާ އެއްކަ އިސްޖަހާ މިހެން ޓޮމް އަންނަހެން ހަމަ ދެން އަރަންޖެހެނީ ހަމަ. ދާގޮތެއް އަދަބު ކުރިމަތިލާން. ކޮންމެސް ކަހަލަ އަދަބެއް ލިބޭނެ. އެ ގޮނޑީގަ އިންދާނެ ދެއްތޯ؟ އަދަބުތައް ހުންނާނެ އިނގޭތޯ ވަރަށް. މި އަނެއްކާ އެކަމު ހަމަ އަދަބު ދިނަސް އިނގޭތޯ ޖެހިގެން އަންނަ ދުވަހު. މިސާލަކަށް އުދަ އަރާއިރު ހަމަ ނުހުރެވޭނެ އިނގޭތޯ. އަޅުގަނޑު ބޭބެ، އަޅުގަނޑު ކިޔަނީ ކުރުބެ. ދެމީހުން ހަމަ ގޮސް މި ގަލެއްގެ މަތީގަ މިހެން ކޮޅަށް ހުރެ ދެމީހުން ހަމަ ދެމީހުންނަށް ބުނާނެ މިހާރު މި އަހަރެން ކޮއްޕާލާނަމޭ، މި ކުރުބެ ކޮއްޕާލާ އަހަރެން ދެމީހުން ބުރަކަށި އަޅާ މި އެކަކު ކޮއްޕާލަން ކޮން ކޮއްޕުމެއްތޯ ހަމަ މިޖައްސާ އެ މޫދު ދެން ހަމަ މޫދުގެ ހިތްހަމަޖެހި އުޅެފަ ގެ ދާތަނު ދެމީހުން ހާޒިރު ކުރާނެ ކޯޓަށް، ސުޕްރީމް ކޯޓަށް. ކިހިނެއް ވީ ކާކު ބުނެގެން؟ ކާކު ބުނެގެން؟ މީނީ ކޮއްޕާލީ، ހުމަ މީ ކޮއްޕާލީ، ހުމަ އޭ ކޮއްޕާލީ. މަންމަ ޒުވާބު ކުރާނެ ދަރި ފެންވަރަ. ދެން ދެމީހުން ތިރިން އަރާނެ. ގިފިއްޔަށް ވަދެ ސަލާމްވީ އަދަބެއް ނުލިބި. ދެން އިލޮށިފަތި އިނގޭތޯ، އިލޮށިފައްޗަކީ ދެން ވަރަށް ދޯޅުވާނެ އިނގޭތޯ. ނުކިޔަވައިގެން ބޮޑާ ހާކައިގެން ދެން އޭރުގެ އަޅުގަނޑަށް ހީވަނީ އިނގޭތޯ މި ކަންފަތުގަ ހިފުން. މީ ހަމަ އޭރު ދެން ދިވެހި ބެލެނިވެރިކަމުގަ އެންމެ އަސާސީ ކަންތައްތައް ދެއްތޯ. ތި އަޅުގަނޑުމެންނަށް ހަމަ ދިމާވެފަ ހުރި ކަންތައް. އަލިފާން ޖައްސަން އުޅުން ކަހަލަ ކުދި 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 ކަންތައްތައް. އެހެންވެ. އެއީ އަދަބު އެބަހުރި އިނގޭތޯ ހަމަ އެކަހަލަ ހަމަ ކަންތައްތައް ލިޔެފަ. މޫދު އަނެއްކާ މޫދަށް ހަމަ ނޭރި ހަމަ ނުވޭ އިނގޭތޯ ހަމަ. ނޭނގެ ހަމަ ނުޖެހޭ. މި ލަދުގެން ދުވަހެއް އެންމެ ހަނދާން އެބަހުރިތޯ؟ މި ޝިޔާމް ލަދު އެބަހުރި އެކި ގޮތްގޮތަށް. ލަދު ކިޔާ ޑްރާމާ ވެސް ކުޅުނިން އެކަމާ ހުރިކަން ލަދު ކިޔާ ޑްރާމާ ވެސް. އެ ލަދުގަންނަ މިސާލަކަށް މި ކަމަކީ އަޅުގަނޑަކީ ދެން މީހުން ވަރަށް ގަބޫލު ނުކުރާނެ ކަންނޭނގެ. އިއްބެއަކަށް ދެން ނުކެރޭ ބުނެ. އަޅުގަނޑަށް ކެމެރާ ކުރިމަތީގަ ހަމަ ވަރަށް ގިނަ ކަންތައް ކުރަން ކެރިދާނެ. އެކަމަ މީހުން ތެރޭގަ ގޮސް ވާހަކަ ދައްކާލާފަ ކެމެރާއެއް ނެތް އެތާ އިނގޭތޯ. ގޮސް ވާހަކަ ދައްކާލާފަ ހިނގާލާފަ ދޭބަލަ ބުނީމަ އަޅުގަނޑު ހަމަ ދެން މި އެ ދެން ވަރަށް ލަދު ގަނޭ އަޅުގަނޑު ހަމަ އިނގޭތޯ. އެކަމަ މީހުން ހަމަ ގަބޫލެއް ނުކުރޭ. އަޅުގަނޑުވެސް ގަބޫލެއް ނުކުރަމޭ އިނގޭތޯ. އެ ކިހިނެއް ވެގެން ބާ އެކަމަ ދެން ހަމަ މި ހުންނަ ގޮތެއް އިނގޭތޯ. ކެމެރާ ހުއްޖެ އަޅުގަނޑަށް ވަރަށް ކޮމްފަޓަބަލް. ސްޓޭޖެއްގެ މަތީގަ ވަރިހަމަ ކިތައް ބޮޑު އޯޑިއެންސްއެއް މައްސަލައެއް ނޫން. އެކަމަ ޝިޔާމް އުޅެނީ އިއްބެ މީނީ ތަނެއްގަ ހުންނަ މީނީ ބަޔަކާ ގޮސް ބައްދަލުކޮށްލަވާށޭ. ދެން ބުނީމަ ގޮސް މި ކުޑަކޮށް ހަމަ ދުރުން އެނބުރިލެވޭނެ ދެއްތޯ. އަޅުގަނޑަށް އެތަން ފެނިފަ ހުރީ. އިއްބެ، އަޅުގަނޑަށް ފެނިފަ ހުރީ ބައެއް ދަތުރުތައް ހުސް އަޅުގަނޑާ އެއްކޮށް ބައިވެރިވެފަ ހުރީ. އިއްބެ ވަރަށް ޖެހިލުންވާކަން އަޅުގަނޑަށް އެނގޭ. އެހެން ބުނެފިއްޔާ އަޅުގަނޑު މިނިސްޓަރސް ކުރީގަ މަސައްކަތް ކުރި ހަމަ ބުނެފިއްޔާ އިއްބެ ކުޑަކޮށް އުޅެނީ މި ފަހަތަށް ޖެހިލާން ކުޑަކޮށް މިހެން އުޅެލާފަ އެ ކަމެއް ކުރަންލަން ކުޑަކޮށް މި ފަހަތަށް ޖެހިލި. ކުރާކަށް ނޫން. އެ ވާހަކައެއް ބުނަން މީހެއް ކައިރި ޖެހިއްޖިއްޔާ ފަހަތަށް ކުޑަކޮށް ޖެހިލޭ ކުޑަކޮށް މި ދެން ލަދު ސީދާ ކަނޑައެޅިގެން މިވެނި ކަމެއް ވީ މި ވަރަށް ލަދުގަނޭ އެހެން އެކަހަލަ ކަމެއް ޓަސްލާ ކަމެއް ހަނދާނަކަށް ނާދޭ އިނގޭތޯ. މި ދެން ވަރަށް ލަދުގެން ދޭ އެކަމަކު މި ހަޔާތެއްގަ އަންނައިރު ހުންނާނެ ދެއްތޯ ވަރަށް ގިނަ ކަމެއް. މިސާލަކަށް ލަދަކަށް ވާނެ އަންހެން ކުއްޖެއް ކައިރީގަ ލޯބި ހުށަހެޅީމަ، އޭނަ ދެން ވަރަށް ކަޅު މީހެއް ނޫން އޭނަ. އޭނަ ކަރަބާން އެހެން ބުނީމަ ޖަވާބު ހިފައިގަންނަ މީހާ އިއްބެ އޭނަ ބުނީ ވަރަށް ކަޅޭ ބުނީމަ ދެން ހިތަށް ސުބްޙާނަﷲ. އަޅެ ނުބުނެވުނެވޭ އޭނަ ކައިރީގަ. އެހެންވެސް ހިތަށް ދެން. އެ އަޅުގަނޑު ކުޑަކޮށް މެދުކަނޑާލަން ޖެހޭ. ކުޑަ ހިނދުކޮޅަކަށް މެދުކަނޑާލުމަށްފަހު އަނެއްކާވެސް އިއްބެއާ އަޅުގަނޑު ބައްދަލުކޮށްލާނަން. އިންތިޒާރު ކޮށްލައްވާ. އަނެއްކާވެސް ހަމަ ތިބޭފުޅުންނާ އަޅުގަނޑު ބައްދަލުކޮށްލީ އަޅުގަނޑުގެ މިއަދުގެ މެހެމާނުގެ ހަނދާންތަކާއެކު. އާދެ، އަޅުގަނޑުގެ މިއަދުގެ މެހެމާނު ހަމަ އިއްބެ. އިއްބެ ދެން އަޅުގަނޑު މި ބްރޭކަށް ދިއުމުގެ ކުރީގަ ވަރަށް ގިނަ ވާހަކަ ދެއްކިއްޖެ ދެއްތޯ. އެކަމަކު އިއްބެގެ އަޅުގަނޑު ހީވަނީ ބޮޑު ފޮތެއް ލިޔާވަރު ވާނެ. އަޅުގަނޑު މި ޕްރޮގްރާމް ވެސް އަޅުގަނޑު އިއްބެއާއެކު މާ ކުރުހެން. ގަޑިއެއް ދޮޅުގަޑިއިރު ހިނގާދާނެ އިނގޭތޯ މިކަހަލަ ވާހަކައިގެ ތެރޭގަ. މި ރޯދައިގެ ހަނދާންތައް އެބަހުރިތޯ؟ މިސްކިތާ ގުޅުން ހުރި ވާހަކަވެސް ހުންނާނެ، ރޯދަމަހު ރޯދަ ވިއްލުމުގެ ވަގުތުގައި ހަދާ ހެދިކާތައް ވެސް އެހެން ނޫންތޯ؟ ދެން ހަމަ އަޅުގަނޑުމެން ތިބޭނެ ކުޅު ޖަހާ ޖަހާ ދެއްތޯ؟ އޭރުގަ ދެން މާ ގަދަކަމެއް އެހެން ނޫން. ވަގުތު ދެން ގިނަވެ. އޭރު ވަގުތު ދިގު ދެއްތޯ؟ ދިގު. އަޅުގަނޑު އަޅުމެން ރިސާޗް އެއްޗެއް ހަދާފިޔާ މިހާރަށްވުރެ އޭރު ދިގުކަމަށް ކަންނޭނގެ ރޯދަ އެއްޗެހި ދިގުކަމަށް ކަންނޭނގެ އަޅުގަނޑު އެހެން ފީލް ވަނީ އިނގޭތޯ. ރޯދައިގަ މި ޝިޔާމް އަޅުގަނޑު ހަނދާންވޭ މި މާ ގިނައިން ދެން ވުޟޫ ކުރަނީ އިނގޭތޯ. އެހެން. ވަރަށް އުފާވޭ ހަމަ އިނގޭތޯ. އެ ވުޟޫއަކީ ގިނައިން ކުރެވޭ ހަމަ ރަނގަޅު ދާ. ރަނގަޅު، ރަނގަޅު. އެކަމަކު މާ ބުނެ ދަރިފުޅާ ތި ރަނގަޅެއް ނޫނޭ ކަލޭގެ ވުޟޫއެއް. އެ ވުޟޫ ގޯހެސް ގޯސްވޭ އެބަ. ދެން އަޅުގަނޑު މާމަ ކީއްވެ ގޯސް ވަނީ؟ ތިމަންނަ ބަލާފީމޭ އޭރު ހުންނަނީ ފުޅަ، މި ގިފިލި ހުންނާނެ އެކަލަ މި ގޯނި ދޮރެއް ލާފަ ހުންނާނެ. އެ ދުވަސްވަރު. އާދެ، އާދެ، ގޯނި. ހަމަ ވަރަށް ގިނަ ހަމަ ހަވީރު ތަންކޮޅެއް މާ ގިނަ ވުޟޫ ގެއްލި އަޅުގަނޑުގެ. ދެން މާމަ ބުނެފި އިބްރާހިމް ކަލޭ ކާށޭ. ވަރަށް ބޮޑަށް ދެރަވެއްޖެ. އިބްރާހިމް ކަލޭ ކާށޭ ބުނީމަ ދެން ވަރަށް ބޮޑަށް އެހެންތާ. ބުނީ ކަލޭ ހަމަ މި ވުޟޫ ކުރާއިރު އެ ކޯދޮންނައިރު އަނގަޔަށް ފެންލާފަ އެ ނާދޭ. ވަރަށް ކަންތައް ބުނި. އެއްވެސް މީހަކު ނެތޭ ގިފިލީގަ އަހަރެންނޭ ވުޟޫ ކުރަނީ. ކިހިނެއް މާމަ ބުނީ. ދެން އަޅުގަނޑު ބުނީ މާމައަކަށް ނުފެންނާނެ މި ފެންބޯތަން. ގެރެންޓީއެއް މާމައަކަށް ނުފެންނާނެ ކަމަށް ފެންބޯތަން. ބުނީ މިހާރު ތި ބުނަނީ ފެން ބުއިވާ. ބުނީ ވުޟޫ ކުރާއިރު ދެން އެއްޗެއް މަގަށް ދޮންނަކަށް އެއްޗެއް ނުހުރޭ އެހެންވީމަ. އެތެރެ ދަނީ ދޯ؟ ބުނީ ދެން ކިޔެއްވަރު މާ ރަނގަޅެއް ނޫނޭ ގޮސް ފެން ބޯލާން ހުރިޔަ. ވަޅު ފެން ތިން ފަހަރު ތިން ކޯރު އިތުރަކަށް ނުވޭ ބުނީ. ހަމަ ވުޟޫގެ އިންނަ އެކެއް ދެ ތިނެއް ބޯލާ. ކުރެވޭ. އެހެން ދެން. ދެން ޝިޔާމް އެ ވަރަށް ބޮޑަށް ލަދުގެން، ވަރަށް ބޮޑަށް ދެރަވި އިނގޭތޯ އެ ރޯދައިގަ ވުޟޫ ކުރެވިގެން މިވެސް ދިމާވާ ކަމެއް އިނގޭތޯ. ދެން އަދި ހަމަ މި ރޯދައިގަ އަޅުގަނޑަށް ވާގޮތަކީ މާމަގެ ދެން މާ ފޭވަރިޓް އެއްޗެއް މި ފެނުކެއްކި ގުޅަ އިނގޭތޯ. އަޅުގަނޑަކަށް ދެން އެހާ މީރު އެއްޗެއް. މާމަ ބުނޭ މޭ ހެޔޮވާނެ. އަޅުގަނޑު ހެޔޮ މޭ ހެޔޮ ނުވިޔަސް އިނގޭތޯ. އަޅުގަނޑަކީ ފެނުކެއްކި ގުޅަ. ދެން އަޅުގަނޑަކީ މާފަންނުގަ، މާފަންނު އީދު މިސްކިތް މަގު އިނގޭތޯ. އެ އަޅުގަނޑު މާމަ ކޮކާ ހަނދުރު އަޅުގަނޑު އުޅެ ބޮޑުވި. ހާ ބަންގި ގޮވި. ކޯދޮވެލައިގެން ހަމަ ހުރި ގޮތަށް ދުވެފަ ދާނެ. އަތިރިމައްޗަށް ދުވެލާ ދާ ގޮތަށް ގޮސް އެންމެ އަތިރިމަގުން ތަލްވާރުގެ. ތަލްވާރުގެ ހުންނަ ކުޅިބޯކި ބަލާ މަންމަ ހަދާ ހުންނަ. ހަމަ ރޯދަ ވިއްލަ އަނެއްކާވެސް ދުވެފަ. މިހާރު މިތަނެ މި ކޮންފަދަ ކަމެއްބާއޭ މި. ދުވެލާފަ އަނެއްކާ މާފަންނަށް މި. ހަޖަމު ވެސް ވަނީ ވަރަށް ފުދޭވަރަކަށް ދުރު. މާފަންނު އީދު މިސްކިތް މަގުން ހަމަ އަތިރިމައްޗަށް ގޮސް ތަލްވާރުގެ ގޮސް އެ ފެނުކެއްކި ގުޅަ އަޅުގަނޑަކަށް އެހާ ކަމުދާ އެއްޗެއް ނޫން. އެހެން ވާނެ ދެއްތޯ. ދެން ހުންނާނެ އިނގޭތޯ ދެން އޭރު ހަނދެން އަޅުގަނޑު އަޅުމެން އުމުރުގެ ހުރިހާ މި ކުދިން ވެސް ކުރާނެ ކަމެއް އެ އެއްކަލަ ބޯކިބާ އެޅުމާ. އެހެންތޯ. އެ ފޭރުމަސް ދަޅުގަ ފުށް ގިރާގެން ކުލަ ޖައްސާގެން ބޯކިބާ އެޅުމާ. އިނގޭ ހަމަ ރަހައަކުން އެހެން ނުދޭނެ ކަމަށް ސަމޭ. ދެން ހަމަ ރޯދަ ފިނިކުރަން ވެގެން އޭރު ދެން ފްރިޖެއް ކަންތައް ފްރިޖު ކަންތައް ނެތީމަ ވަރަށް ބޮޑު މައްސަލަ. ފުޅިއަށް އެއްކަލަ ޖޫސް އަޅާފަ ވަޅަށް ލައިގެން އެފަހުން މާމަ ވަޅު ބަލާއިރު ކުލަ ބަދަލުވެސް ބައެއް ފަހަރު. މި އުޅޭ މަތިގަނޑާ އެއްޗިހި ގޯސްވެގެން މަނާވާނެ. ވަޅަށް މީގެ ފަހުން އެއްޗެއް ލާން ނުވާނެ. އެ ކަލަ މަތިގަނޑު ނެތީމަ ހުންނާނެ ގިނަ ފަހަރަށް އައްސާލާ ރަބަރު ކޮޅަކުން އެއްޗަކުން ދެއްތޯ. ދެން އަނެއްކާ މި ޝިޔާމް އަޅުގަނޑަށް އިނގޭތޯ މި ވާހަކަތައް މި ހަމަ ދައްކަން ޖެހޭނެ ވާހަކަތޯ ކެއުން ބުއިމުގަ ބަންގި ގޮވީމަ ހީވަނީ އަޅުގަނޑަށް ކޮންމެސް މީހަކު ޖައްސާލާފަ ހުންނަހެން. އިނގޭތޯ ދެން ހަމަ ކެވެނީ ފެން ބޮވެނީ. އެއްދުވަހު މާމަ އަންގައިފި އިބްރާހިމާ ކަލޭގެ އުނަގަނޑު މިހާރު ވާގަނޑެއް މި އައްސަނީ ގޮރެއް ޖަހާފަ. މި ގޮރަށް ވާންވީމަ ކެއުން ހުއްޓާލަންވީ. ދެން އަޅުގަނޑު މާމަ އޯކޭ. އައްސާލާ ވާގަނޑެއް ފާޑެއްގެ ވާގަނޑެއް. ގާތްގަނޑަކަށް މިހާތަން ދުއްވާނެ އިނގޭތޯ. އެއާ ހަމަ އިޝާ ނަމާދަކަށް ނުގޮވާނެ. ހަމަ ކަނޑާ ވަދެގެން މާމަ ކައިރި ގޮސް އާދޭސްކޮށް ސިޓީއަކުން ދަންނަވައިގެން މާމަ ވަރަށް ބޮޑަށް ބާން ވެއްޖެ. ދެން އަނެއްކާވެސް ކުޑަ ތަންކޮޅެއް ދޫކޮށްލަފަ، ތަންކޮޅެއް ދޫކޮށްލަފަ. އެގޮތަށް މާމަ ކެއްވި ތިން ދުވަހު މާމަ ބުނީ މަރަކަށް ނުވާނެ ތިކަމެއް. އެ ރޯދަ ވިއްލާ ގަޑީގަ މާ ގިނައިން ފެން ބޮއެ ފެން ބޮއެ ހަމަ އެއްކަ ގިނައިން ކާތީ ހަމަ އިވެނީ އެ ވާގަނޑު ހަމަ ނަގަން ޖެހުނީ އިނގޭތޯ. މިވެސް ރޯދަމަހު ދިމާވާ ކަންކަން އިނގޭތޯ. ނަސީބަކުން ރޯދަ ވިއްލާ ވަގުތު މިސްކިތަކަށް ނުފޮނުވާ ދޯ. ކެއުމާގެ މާ ބޮޑު. އެ މިސްކިތަށް ވެސް ދިޔުމުން އިނގޭތޯ މާމަ ކައިރީގަ އުޅޭއިރު ވާގޮތަކީ މި އަޅުގަނޑު އެންމެ ފުރަތަމަ މިސްކިތް ތަޖުރިބާއަކީ ވަރަށް ރުއި ދުވަހެއް އިނގޭތޯ. އަޅުގަނޑު ދިޔަ ބަރުބަރީގެ. ހައްދިން އުމަރު ކައިރިން. ސައިބޯނުގެ އޭރު އަޅުގަނޑު. ކަނޑުވައިގެ ހުސެން އެކަ އަޅުގަނޑު ދިޔަ. ކަނޑުވައި ހުސެން ބުނި އޭ ދާރޭ މިސްކިތަށް ދާން. އަޅުގަނޑަކަށް އޭރު ހުއްދަ ނެތް މިސްކިތަށް ދާން ކުޑައިރު. އަޅުގަނޑު މިސްކިތަށް ދެވޭނެ؟ އާ، ހިނގާށޭ. ނައްޓާ ނޭނގޭނެ މީހަކަށް. ނައްޓާ އަދި މީހަކަށް ނޭނގެންޏާ މާ ކުރާހިތްވާ ކަމެއް ނޫންތޯ. ނައްޓާ. ފިލާގެން. ދިޔަ އޭރު ޝިޔާމް އަޅުގަނޑުމެން ގޭގެ ފަނުން ހުންނަ ގެ. މިސްކިތުގަ މިހިރީ ލޫވަ، ވަރަށް ޗާލު ލޫވަތަކެއް. އަނެއްކާ މި ލައްޕާލި، މީހަކު މި ލައްޕާލި އަޑު އިވިއްޖެ ވަރަށް އަޑެއް ކިޔާ. މުޅި ބަރުބަރި މިސްކިތުގެ ދެފަރާތު ހުންނަ ހުސް ލޫވަ ދެބަރި. ޝިޔާމް އަޅުގަނޑަށް ހަމަ ބަން ބަންލާ އެއަޑުސް މާ ކަމުދިޔަ. އިރުކޮޅަކު މީހަކު އައިސް ބުނެ، އެއް! އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑު ވުޟޫ ކުރަން ޖެހޭނެ އިނގޭތޯ. ކޮންމެސް ގޯހެއް ހިނގި ބިރުން ގަންނާ ކުރޭ ބިރުން. ހަމަ ރޮވުނީ އިނގޭތޯ. ބުނީ މިސްކިތަށް އައިސް ތަންތެ އެއްޗިއްސަކާ ނުކުޅޭ. ވެސް ކުށްވެރިންތަ އިނގޭތޯ. ދެން މިސްކިތަށް ހުންނާނެ އިނގޭތޯ މި ބައްޕަޔާކީ ގަހިން ހުކުރަށް ދާއިރު އިނގޭތޯ ގަޑި އަދި ސަރުން ހަނދާން ފިޔާތިރި ކުލަ ގަޑި އެތެރެ. ގަޑި އަޅާން ދެން ގޮސް. ދެން ހާދަ ނުފަރިތޭ ޚުތުބާ ކިޔާ މީހުން. އޭރު ހިތަށް އަރަނީ އިނގޭތޯ. މާ ދިގު. ލަހި. މިހާރު ގެނެ އެ ނުފަރިތަކަމުން ދެން ކުޑައިރު ވީމަ އަޅުގަނޑުމެން ފޫހިވަނީ. ދިގުގެން ކަން މި އުޅެނީ. މި ޚިތާނު ކުރި ފުރަތަމަ ޚިތާނު ކޮށްގެން އެ ދުވަސްވަރުގަ ހަނދާން އެބަހުރިތޯ؟ ޚިތާނު ކުރުން. އަޅުގަނޑު ޚިތާނު ކުރީ އަލިފުށީގަ އިނގޭތޯ. އަޅުގަނޑު ބައްޕައަކީ އަލިފުށި މީހެއް ވީމަ. އަޅުގަނޑު ކުޑައިރު އަލިފުއްޓަށް، އަލިފުށީގަ ޚިތާނު ކުރީ. ދެން ހަނދާންވާ އެއްކަމަކީ، ކުއްލިއަކަށް ހެނދުނު މޫދަށް ދާން ހުއްދަ ދީފި. ދެން އެ ދުވަހު އެނގިއްޖެ ކުޑަ ގޯހެއް އެބައުޅޭކަން. ދެން ހަމަ ގަސްތުގަ ނޭރި. މޫދުގަ އުޅުނީ. ދެން ގަދަކަމުން މޫދުން ގެނައި. ގެނައިރު ގޭތެރޭ ފާޑު ފާޑު އެއްޗެއް ދަމާތީ އަޅުގަނޑުގެ މުޅި ކޮންމެސް ނުބައި ބައި. ގޯހެއް ތަދެއްވާން ކަމެއް، ތަދެއްގެ އަލާމާތް ކަމެއް ފެންނަ. މާ ބޮޑު މާ ރީތިކޮށް މި އެއްޗިތަކެއް ދަމާ ހުއްޓެއްކަމަކު. އަޅުގަނޑާ އެހެން މި އެ ކުއްޖަކާ އެކީގަ ޚިތާނު ކުރީ. ދެން ވައްދާފި ޚިތާނު ކުރަން އިނގޭތޯ. ވައްދާ ސުބްޙާނަﷲ މި ހީވަނީ އެކާ ކޮރެއްކޮށްގެން އަދަބު ދޭން އުޅޭ މީ. ތަންތާ ހިފަހައްޓާ މީހުން. އެދުރުބޭ ބުނެފި. އާ، ތަދެއް ނޫން، ތަދެއް ދޫކޮށްލާށޭ. ދެން ވަރަށް ގަދަ ދައްކާ ދެން. ގަދަ ދައްކާ. އެދުރުބޭ ބުނެފި. އޭނަ ބުނެ ދޫކޮށްލާށޭ. އެދުރުބޭ ވަރަށް އަޅުގަނޑު ސައިކޮލޮޖީ އޭރުވެސް އެދުރުބޭ އިނގޭނެ ކަންނޭނގެ މީހުން ހިތަށް. ބުނެ އޭނަ ބުނެ ދޫކޮށްލާ، ދޫކޮށްލާ ރުއިހާ. ދެން ހުރިހާ މީހުން ދޫކޮށްލާ. ދެން އަޅުގަނޑު ރީއްޗަށް ބަލަން އޮވެ އެ ކުރާ ކަމެއް ކޮށްނި. އަޅުގަނޑުވެސް ނޫން. އަޅުގަނޑު ބަލަން އޮވެ ބުނެ، އާ، އެކަން ކޮށްލާ ނިންމަ. އެކަމު ދެން އޭކަ ކަމެއް ދިމާވި ޝިޔާމް އަޅުގަނޑަށް ކުޑަކަމުނު ދެވިގެން އެ ދުވަހުގެ ރޭ ސުބްޙާނަﷲ އަޅުގަނޑު ހިތަށް އެރީ ކިހިނެއްބާ އެދުރުބޭ އަނެއްކާ ދަންވަރު ގެނެސްގެން. އެދުރުބޭ ކޮންމެސް އެއްޗެއް މި ޖައްސާ ކަމެއް އަޅުގަނޑަކަށް ނޭނގެ ދެން ވީ ގޮތެއް ވެސް އިނގޭތޯ. އެހާ ހިސާބުން އަޅުގަނޑު މި ޚިތާނުގަ އުފަލެއް ލިބި. އަނެއްކާ މާބޮޑު ގޯހެއް ދެން އެކަމަކަށް ފާހަގައެއް ނުކުރޭ އިނގޭތޯ. ދެން އަޅުގަނޑަށް ދިމާވި ކަމަކީ އޭގެ ފަހުން އަޅުގަނޑު އަލިފުއްޓަށް ދިޔަ ފަހަރެއްގަ ބުނަނީ އެ އަޅުގަނޑު ބޭބެ ތުއްތުބެ އިނގޭތޯ އެޑަމް އެ ބުނީ އެ ޓެސްޓް ކޮށްލާފި. އަޅުގަނޑު ކީއްކުރަން ޓެސްޓް ކޮށް. ޚިތާނު ކުރަން ޖެހޭނެ ބުނީ ޓެސްޓް ކުރަން. މި ބަލާލާފި އިބްރާ ކޮށް ނިދާ ހުރި. ޝިޔާމް ހާދަ ރުއިމޭ އިނގޭތޯ. މުޅިން ގޯސް ނުބުނެ އެކަން ކުރީ. ބުނީ އެދުރުބެ ބުންޏޭ ބަލަން ބޭނުމޭ ބެލީއޭ ކަލޭ. ރަނގަޅަށްތޯ ކަންތައްތައް ހިނގާ ހުރީ. އެކަމާ ރުއިމޭ އަދި. އެހެން ދެން ނުވިސްނޭތީ. ނުވިސްނޭތީ. އޭރުގަ ދެން ކުދިން ވަރަށް ދެއްތޯ އެކާރު ހުރިހާ ކަމެއް ވެސް މި. ޚިތާނުގަ ދެން އެ އިނގޭތޯ އަޅުގަނޑުގެ ކުރަން ތަޖުރިބާއަކީ. މި ޑޮކްޓަރަށް ދެއްކުމާ މިކަހަލަ ކަންތައްތަކުގަ ރާއްޖޭން ބޭރު ހުންނާނެ ގޮއްސަ ދެއްތޯ އެކި ދަތުރުތަކުގަ ދެން އިއްބެ ދަތުރުކުރާ ހުންނާނެ. މީގެ އެބަހުއްޓޭ ވެސް ހަނދާނެއް ޑޮކްޓަރަށް ދެއްކުމާ ބޭސްފަރުވާގެ މި ކަންތަކުގެ ތެރޭގަ ހުންނާނެތޯ ޑޮކްޓަރުންނަށް ވަރަށް ގިނަ މީހުންނަށް ހުންނާނެ ދެއްތޯ ބައެއް ފަހަރަށް މައްސަލަތައް ވެސް ދިމާވެ. އެބަހުރިތޯ އޭގެ ހަނދާނެއް؟ ދެން ޑޮކްޓަރީ ކަންތައްތަކުގަ އިނގޭތޯ ޑޮކްޓަރީ ކަމަކަށް ވާކަހަލަ ކަމަކަށް ދިމާ އަޅުގަނޑު ބައިސްކަލް ދުއްވަން ދަސްކުރި ދުވަސްވަރު. އެ ބައްޕަ މެންދުރު ހަމަ މި ކަލަ މެންދުރު. ބައްޕައަކީ ވަޑިއެއް ވީމަ މެންދުރު ގަޑީގަ ތަންތާ މަސައްކަތް ކުރައްވާ ބައްޕަ ގެޔަށް ދުރުވަނީ. ދެދަގަނޑު ދޭތެރެ މި ފަޔަން ވަރަށް ކުރާ ހެވާ. ގޭ ކުރިމަތި ވެއްޓިއްޖެ. ވެއްޓި އުރެކި ދަގަނޑު ލޮލަށް ހެރިއްޖެ. ސުބްޙާނަﷲ. އަޅުގަނޑަކަށް ކަމެއް ވިކަމެއް. ކުރިމަތީ ހުރި ގޭ ވައްބެންފަރުގެ ކަނޑުވާގޭ ޖެހިގެން މި ހުޅަނގަށް ހުންނަ ވައްބެންފަރުގެ އައިސާ ހުޅަ ރޯން ވަރަށް މަގޭ ދަރިއެއް ކިޔާ ހަޅޭއްލަވައިގެން. އަޅުގަނޑު ކިހިނެއްބާ މި އަވަހަށް ބައިސްކަލު ނެގި ބިރު. ތެރު އެ ހިސާބުން އެންމެން ހަޅޭ ފަޅޭލާތީ މަންމަ ގޭތެރޭ ތަދުވަރުގެ ގޮޅިގަނޑު ނިކުތް. ނިކުތް ބައިވަރު މަންމަ އަޅުގަނޑުގެ ލޯ މި ފެންނަނީ. މަންމަ އައިގޮތަށް އައިސް އަހައްމަދާ ކިޔާ ރޯން ވަރަށް ބައްޕަ ގޮވާ. އައިސް ލޮލުގަ އަތް އަޅާފަ. މި އަތް ދުރަށް ޖައްސާއިރު ދުނި ޖަހާ ގޮސް މަންމަގެ ހެދުމަށް ފުރަގަހުން ދުނި ޖަހާ ލޭދިޔަކަން އިނގުނު. ޝިޔާމް ދެން ހަމަ އެމަޖެންސީ އަޅާ ހޮސްޕިޓަލަށް ގެންދިޔަ. ދެން ހަމަ އެއްލޮލުގަ ބޭސް އަޅާ. އެއަށްފަހު ދެން ބައިސްކަލަށް ނާރާ ބައިސްކަލް ފެނުނަސް އުޅުނީ މި ވައްކަޅިން ބަލަނީ. ބައިސްކަލް އޮންނަ ބޮނޑިއެއް ދީފަ ހުރި އެއްޗެކޭ. ބައިސްކަލް އޮންނަ ބަލަނީ. އެއް އަހަރު ދުވަސް ފަހުން ބައިސްކަލެއް ގަންނަން ކެރުނީ އިނގޭތޯ. ބިރުން. އިއްބެ، މި އަނެއް ތަމްސީލުތަކާ ދެން ފިލްމްތަކުގެ ވެސް ވަރަށް ގިނަ ރޯލު އަދާ ކުރައްވާ ތިހިރީ. އެހެން ނޫންތަ؟ ދެން ބައެއް ކަހަލަ މި ޝޫޓިންގ ހުންނާނެތޯ 10-12 ފަހަރު ނަގަން ޖެހިފަ އެކަހަލަ ކަމަކާ ދިމާވިތޯ؟ ރަމްމި އިނގޭތޯ ދިވެހި މުހައިމިނުގެ ފިލްމެއް ރަމްމި ކުޅުނު އިރު ވާގޮތަކީ އިސްމާއިލް ވަޖީހު، އިސްމާއިލް ވަޖީހު، އިބްރާހިމް އަފީފް، އަޅުގަނޑު އަދިވެސް އިތުރު ބޭފުޅަކު އެ ބައިވެރިވެ. އިސްމާ އެބަޖެހޭ އަނބުރާގަންނަން އިނގޭތޯ. އަނބުރާގަތީމަ ވާގޮތަކީ އަޅުގަނޑުމެން ނަގަން ޖެހޭ. ދެން އަޅުގަނޑަކަށް އެރޭ މި އިނގުނީ އިސްމާ ވަޖީހަކީ ވަރަށް ބޮޑަށް ގިލިގިލީގެ ބޭފުޅެއްކަން އިނގޭތޯ. ދެން އެކަން ނެގި ވަގުތު މި ކުޑަކޮށް މި ބަނޑުގަ މި އަޅުގަނޑު މި ކޮއްޓާލެވުނީ. ކޮއްޓާލެވުނީ އެއޮށް ވީ ގޮތެއް އިނގޭތޯ. ދެން އެ މަންޒަރު ގޯސްވާނެ ދާއިރު. އެކެއް ދޭއް ތިން ހަމަ ކޮންމެ ފަހަރަކުވެސް އެވަރަށް އޭނަ ހެވޭ އިނގޭތޯ. ދެރިޔާ. އޭނަތޯ މި ހެއްވާ މަޖާ ލަވައެއް. ކޭކާ މަޖާ. ކޭކާ ދަޅަ. މި ލަވައިގަ ކޮސްޓިއުމް. އަޅުގަނޑަކަށް ނޭ ބުނި މަޖާ ކޮސްޓިއުމެކޭ. ދެން ޓެޑު ބުނެފި އިއްބެ މި ކޮސްޓިއުމް ނިކުމެ ބަލާ. ދެން ފާހާނައަކަށް ވަދެ ކޮސްޓިއުމް ލާ ނިކުންއިރު ބައިވަރު ކުޑަކުދިން ތިބި ޝޫޓު. ޝިޔާމް އެދުވަހު އަޅުގަނޑުގެ ޓެޑަށް ވެސް ނިހިފެއްޓިގެން. ޓެޑު ވެސް ހެނީ، މުހައިމިނު ވެސް ހެނީ. އެއީ އެކަމް އަޅުގަނޑު ހިތަށް އެރީ މި ކިހިނެއްބާއޭ މި ވީ އިނގޭ. ދެން އެކަމް ހިތަށް އެރީ ހަމަ މީ ހަމަ ފޭސް ކުރަން ޖެހޭނެ ކަމެކޭ މި. އެ ހަމަ އެމީހުންނަށް އަސްލު މި ދެން ލަދު ގަތީ ދެއްތޯ ބޮޑަށް. މަލާމާތް ކުރީކީ ނޫނޭ. ހަމަ އެމީހުންނަށް ހުރި ގޮތުން ދެން ފަހުން ހިތަށް އެރީ މިކަމުން މި އަރައިގަންނާނީ ކިހިނެއްބާ؟ އަދި އަހަރެން މި ލަވަސް ކުޅެން އެބަ ޖެހޭ. ދެން ހިތަށް އެރީ އެހެން ވެއްޖެއްޔާ މީހުންނަށް މަޖާވާނެ. އެހެންވީމަ މި ހެދުން މީހުންނަށް މަޖާވާނެ. ޓެޑަށް ހަމަ ހެވެނީ ހަމަ ނިހިފެއްޓި މުހައިމިނު އެވަރު. ދެން ހިތަށް އެރީ އޯކޭ އެގޮތަށް ހިނގައިސް. ދެން ކަންދިމާވި ގޮތުން އިރާދަކުރެއްވީތީ އެގޮތަށް ދިމާވިސް. އަދިވެސް އަޅުގަނޑު ހީވަނީ ދެރިޔާގެ އެ ލަވަޔަކީ މިހެން ބަލާ ބުނީ. ހާދަ މަޖާ. އަޅުގަނޑު ވެސް ހަމަ ހިތަށް އަރާ އައިތަ މަޖާ ލަވަޔަކީ. އެއީ ދެން އެހެން ދިމާވި ހުރި ކަމެއް ޝޫޓިން. އިއްބެ ލައްކަ ވާހަކަ ދެއްކި. އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގެ މި ވަގުތުކޮޅު ހަމަވީ. ދެން ކީއްކުރާނީ؟ އަދިވެސް އަންނަ އަހަރު އަޅުގަނޑުމެން އަދި ޖެހޭނެ އެހެން ޕްރޮގްރާމަކުން ބައްދަލުކޮށްލަން އިނގޭތޯ. މިހާރު ވަގުތުވެސް ތަނެއް ނުދޭ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ އެހެން ޕްރޮގްރާމަކާ އަޅުގަނޑު ބައްދަލުކޮށްލާނަން. އިއްބެއަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑަށް މި ފުރުސަތުކޮޅު ދެއްވި ކަމަށްޓަކާ. އިނގޭތޯ؟